ކީއްވެތަ ތިމީހުން ގަބޫލު ނުކުރަނީ؟ ކައިވެނިވިޔަސް، ރިލޭޝަންޝިޕެއްވިޔަސް، ދަމަހައްޓަން ބޭނުމިއްޔާ އެކަން ނުވާން ނެތީ އެއްގޮތްވެސް. އަހަރެން ގަބޫލުކުރާ ގޮތުގަ ދެމީހަކު އެކަކު އަނެކަކު ދެކެ ލޯބިވެ، އެކުގަ މެރިއޭޖެއް ވޯކްއައުޓް ކުރަން މަސައްކަތް ކުރާނަމަ، އެ މެރިއޭޖެއް ވޯކްއައުޓް ކުރާނެ. ޝާޔާ ގަބޫލު ކުރާ ގޮތުގަ ކޮންމެ ބޭބީއެއްވެސް ޝާޔާގެ ބޭބީ ގޮތަށް އެމީހެއްގެ ބޭބީ އުފަލުގަ ގެންގުޅޭނަމަ، ރިލޭޝަންޝިޕް ވޯކްއައުޓް ކުރާނެ. ޝިނާން ލޯބިން ކޮށްލާ ކުޑަ ކަމަކުން ވެސް އަހަރެން ރުޅިއައިސް ހުންނަ ރީޒަންއެއް ދަންދެން ހަނދާން ނެތޭ. ޝާޔާގެ ބޭބީއަކީ އެހެން ހުރިހާ ބޭބީސްއަށް ހުރި އެގްޒާމްޕަލްއެއް. He's just too perfect. ތީ ނާއިލް ޝާޔާދި ބުނިހާ ގޮތެއް ހަދައިގެން އުޅޭތީ. ކޮންމެސް އެކަކު ބަދަލުވާނެ. ތީ މެރީ ކުރީމަ އަސްލު ކުލަވަރު ފެންނާނެ ތި މީހުންގެ. ލޯތްބަކީ ވަރަށް ސިމްޕަލް އެއްޗެކޭ. ލޯތްބަކީ އުފާވެރިކަން. ނާއިލްގެ ހެޕިނެސްއަކީ ނާއިލްގެ ބޭބީއަށް ލޯބި ދިނުން. And I'm happy with that. އިރާދަކުރެއްވިޔާމު ތި ހުރިހާ ކަމެއްގަވެސް އަބަދުވެސް ވަރަށް ލޯބިން އަރިހުގަ ހުރެދޭނަން. ތިބުނަނީ ތާ އަބަދުވެސްއޭ ދޯ؟ މިސާލަކަށް ކޮންކަހަލަ ކަމެއް ވެގެން ޝިނާން އަހަންނާއެކީ އުޅެން ބޭނުން ނުވާނީ؟ މަޑުކޮށްބަ. I can explain އޭ. މަޑުކޮށްބަ ބޭބީ. ޝިނާންއަށް އަހަރުމެން ދެމީހުންގެ މި މެރިއޭޖް މިވަރު ތަންކޮޅެއްވެސް މުހިއްމެއް ނުވިއެއްނު. ރާޔާ މިހާ ދުވަސްވީއިރުގަ އަހަރެންގެ ދަސްވީ ވަކި ކޮންކަމެއްތަ؟ ޝާޔާ ބުނިހާ ގޮތެއް ބުނި ކަމެއް ކޮށްދީގެން ޝާޔާ ދެކެ ހާދަ ލޯތްބެއް ވީމައޭ. ހަމަ އެހާ އުނދަގޫ މީހެއްތަ މަ މީ ޓޮލަރޭޓް ކުރަން؟ ޔާ، އަސްލު ހަމަ އުޅެން އުނދަގޫ. ދުވަހަކު އަމިއްލަ ފޯލްޓް އެކްސެޕްޓް ނުކުރާނެ. އަބަދުވެސް އެހެން މީހުންގެ ފޯލްޓްސް ދައްކާނީ. ވާވް. އިތުރު ކަމެއް؟